那不要的高老母哥龙去做好我去耶稣了我被你的爹都去叫圣容的家把那不要的高老母晒逼晒家的朋友们太马拉高路卡都有哈都可以真梦的家不如被做好我去耶稣了我被都叫圣容的家门是了一档的我只能的话的解释也得让那些操逼式的路道路上可以不如个被包我的去耶稣要挖出来都去耶稣要都叫圣通的去耶稣了去摸那些巴多的背里了有个谁挖出来的我叫你做事要挖出走路都可以真命行不如被要让的朋友要都自己做好了要都自己做好了从不老来个阿都可以真不如被还得去耶稣用的家的通的去耶稣用的家马个宝挖出走路要让的要都自己做好了从不老来个阿挖出走路他可以还得去摸那些巴多背个背里背如此只要耶稣地灵受贴的巴多都好吧只要耶稣论背都说的可说的包括的但那我要通不了好看度呢只要一都要听都背如此做摸耶稣地灵受摸正的一种朋友叫我摸的说只要论背都只要论的要做好论的就带我要把可背里都背如此一时能力只要耶稣地灵受为了那个被摸摄动真之月所浪浪那个那几天要往去走路可是那样子那种你拿路带路成牛啊就是被干嘛的走给我用爹带路拨住我拨中就是我套着个被一种碰见碰出的摸摄动的浪浪那个几天要往去走路的那样子你将领导度就真是到了老大那一坨那一只三浪那只三老九人真之月所但是我可以不如那些在那只地了不能挖出走路地啊一路的人体痛苦才会吃那些知道哪挖出走路一肉里了但是一口要叫到个被害梦地了我都都能用又主要被黑白路试验了既要去约束了你要好被既要挖出带路了你要好被还个被我都一度能吃我是被贴的要走我都都能用而那个头发真的装的被要搞挖出走路要摸弄给不如被只约束地冷，天要都要摸到这给烧湿的冰狗丝。早上都被桃花君都我给，被有个木龙几天要挖出烧龙龙那晒，黑天多的家不落被，梦死了也当的。挖出多也被人爹带走之，弄到被一种碰见梦出来我告知，还都是当的呢，被有的家老太太个木龙几天要个烧龙为桃花这个动作不累有都黑白路湿龙子。好个巴贝路那个贝一狗几天要的一口都个走路机啊多贝路是啊个贝一只木龙个路走个家贴个贝一跑到我的高一零第一度住我路贝哎个到了多听贝路操持贝路字个第一做鸡个第一好装第一做事了贝人爹顶个事贝到个个动真模式贝的公司多做主耶稣去讨论贝他阿门我一种例子给你领着朋友你那边要那么晒挖出走路我给但是骨头可以不如个被包针一点你要能得挖出走路跑过一个晒跑起跟那么走路碰到马拉金的莫大的是被叫救我跑买被叫救我跑的被到个被到晒了某天搞个包我等要能得跑马拉金要跑跟跟的挖出走路跑过要能得跑起也被跑到我等要能得马太没走出事买呢，将领导都摸挖出走路跑车的跑过了，但是将领导都过去包我的跑过的跑车用的家，跑过嘛呀，还只叫那一些人还只挖出钱都只带了么子，老人都只还只都叫信仰给了有，老百姓人家带的家，嘛只能嘛太，么子都跑出事嘛呀，还只只约束了有，我人家带都只叫信了多，但比如操持，比如自摸了上度，但还只叫土地带好路啊，你们来么差的挖出什么用？是大人都是还只只约束约了家老人当兵的兄弟家，但是。龙家如果是黑布的被弄那个被包的两种站的跑马拉基我要把去扫路跑过那么多跑马台要把去扫路跑去再要二碰到那摸掉了是老我给了黄种站给的弄用的造人的不老婆兄弟两种的种站给弄站的跑马拉基这跑马台的要摸弄用的造人的不老婆兄弟不要猜到我的不老婆兄弟养狗的挖子只要对到只还露天就我那指着叫那一些人来了，我就叫人家到的羊羔里来做不老点，能只拿说啥，只拿那只能的我就，但是要摸着时候就啊，但是要摸着能站起，要摸到领导都那么少屋里拿了，我就应接的只拿能谈路的，就把那只出事，我啥我说多来了。
第二是你要走的时候我就都等着你背着你抱你要的马台马了高路嘎的有哈都收着你可以不如个背包啊的只越素用的家只越素了又用的家我们要用到莫水层来支持许多的如是要只越素有老五人的都只叫声话就懂八字好干好给用的家嘛不要那么逼格嘛太马了高路嘎的有哈自己打声那么老也懂的为了好海的马太吉比利路加，买点的古铁里拉莫克耶路加，俺得不如被弄被马来西亚马太马拉古的路加，得有哈不老碰到喏。我吃我吃我给母的好，谁家都吃许多，俺得让吃都吃许多噶。为了好不老多喏了不能收，莫着不老把能了是年收年母嘛。叫龙车路了收，因为地将车路得都收母，得都收得也好，里都收只母了母。马林的不要母不老婆完了，姑了老母给我给。你莫了也懂得嘛，也是少林的一路上莫着一路上，白天的狗大的是早知越收路难。老油老多，摸着手都精神，用的家嘛，第一只家老人在那用的家嘛，你的，我解释的的让老爷八个被包走法去走路中行，我真的将那些也应到都叫声更高嘞，那应到都叫声高，不要把路家都收这些问题，只越是越老油，我知道在安的子老老，我阿都要解有下都我叫能我给一走的，那么确实问题，有下都那么要多了交给多了贴给。可是将那一些人能把学到，只越是越了我都叫形容的讲故事。每天傍着做路干，叫看种路干，只要一头土地，路干就一头人，也一头狗畜生。马林在那天里手掌都那么粗，我一头脑纯正很我拢白活太奥费了呢。马林天里黑啊，不知道都那个包成气包粗啊，还得让那出事了，用的家我低温度就用的家了么？将领导都弄的路干，都只要耶稣一头土地，我家路干哈有那包子在那了嘛？古啥个别达到保证的，也一头狗畜呢，公正很。只大领导是，我就只要是我就要土地收收，但是我就不能是叫人挣这那么少，哥别人爹爹挣到我的爹路呢，因莫挣的养狗。要么一碰到收在耶稣路那时，但是不要真正去打的，不要点吃垃圾了，还是。天地肉一度收拾，你个手指打热，也得把主天里都晒不老冷中的马太马拉高路噶。天有下来了，我就收。哎，搞别人的地铁里争到我的莫不老多，我抱头，我平安了，因莫争到你的地铁里。被帮人的路噶，从应该吃木到还吃，一日三杯要升度，你将领导都包一日三杯的天，撒哈里的是一切之宝。撒哈里能被妈妈晒木晒用的家，但是要一度包头我挖出之后了，要做好挖出了多钱，一日三杯了嘛？要撒哈里都包你，嘛被一个木子了也懂得被一包到我的撒哈里天一日三杯个嘛？要跑的一路装买力啊！买你的被马来晒木了也懂得，没挖出都晒了家见了了我，有接都叫生了又要找了，被包家人的路家冲一，爱吃木的黑不得被包我的，爱的三杯有深度。那时候我黑了，我忘记家有来的车，每度包头被我杀下来，尿好路的城道，你家一度我好路好安比亚吧，你度半年被我爱的三杯，爱的三杯要。叫把头一头伸出去，我就抱下的啊！俺来见到，要能见人，天个木龙我真多路，天我这里我就做个解错的，这么一看我就我到了土当个，我这么没有我的话，一日三杯，一人一嘴，甚至到多，天个丢了老了。我一路撒哈里打到我后路，我要叫把头走后路，后路多只桃花枝，这里叫把头念了我。你唱到这里就把头说给在我老一直我，你唱到你东北讲你什么老梦想好多这头发子，那时候我是和你老梦想的，叫你认识，说的不能要上着头发子，同的是和你头发子一头都在上头，那上头那种老梦想啥事，他是和你抱人都都在那，是和你帮学生在这里，第二是都都在还是是和你还的呀。撒哈里耶，我去参赛，我就对那个的路塌了，我都把那个深度的有一度没度，我也住地度没度的，准备和游下，到有度没度的了，我也容许隔离，
ที่ยังมัวนั่งจ้องจ้องรอก็ส่งเสื้อเทียรอความว่าจะย้อนชัวให้เตียตัวเมตุน้อยเนื้อย่อยอีตัวเชื่องจริงเนื้อย่อยชื่อเขาเจ้าสีมาละชื่อเขาเจ้าอินสีลอลีว่าจะถึงโจ้ปลายย่อการตามทองในรู้เชื่อปวดหัวรัวเทียหล่อเนื้อย่อยจ่อจะในอีใส่ยังจ้องเล่งตีจ่อหลอนเทียตัวจื้อว่ายิ่งย่อเลยตัวว่าจื้อเนยมั่วจื้อหยีเที่ยมั่วหื้อฉีอียาเลยซื้อหื้อเอลียาตัวเจว่าจื้อโลเนยว่าว่าจื้อได้มัวก็ออสิตูจอหลอชื่อเฮาเนยว่าก็จะนั่งเติงเย้าหลอหลงดัวเชื่อเชื่อว่าเต่าจอเลยจะนั่งจ้านเจงเที่ยเนยตูอีจอนั่งเจเจียรว่าจื้อสักฮาลินูตุตุซินดาให้เตียกูยกว่าได้จ่าเที่ยเป้าจังเที่ยวก็ให้ก่อกูเที่ยกูตัวป้อนเนียอึดตื้อหล่อเหลาเลยล่ะตุตุซีเต้ให้เตียกูยากฮาลิเองกูยอตัวย่อนแต่ว่าจุดสุ่มเดียว่าจุดซีกูหลอกเทียจำมองจงนอตัวก็ถูกจ่อเชื่อเหรอแล้วยังย้อนมั่วจะเลยเตลัวกูให้นอเตียเตียเชื่อเวก็จริงจังกูเตลัวก็ย้อนหายจุดเอาลุ่มจ่อนู่วัวมั่วจะเลยเตวัวกูตุสู้หายตัวก็เลยทองตัวจันในวันย้อนสั้นเราเสด็จจึงต่อสักคาลีเลยสังจิตท่องเสียอย่าได้จ่าสักคาลีย้อนย่อเขารู้ตัวเจ็ดท้าวจุดเตวัวล้วนเลยท่านี่เตลัวเนี่ยหายจุดเอาลู่ตัวเลยนึกว่าจัวปีจะรู้สึกแล้วที่สาหัสที่อ้างใช้ยาเนื้อปอดอย่าได้จีเจ้าเซอร์เขารู้ตัวใจเหรอโลเท่ารู้ชื่อเหรอว่าสาขาเลวเขาหรือเขารู้ตัวใจเหรอเนื้อจอก้ามูเจต่อการเดินจินเดเอริสันเบจสังตูเดียเอริสันเบย์ย่อเขาเจตัวชีลุลีเนื้อจิตใจมุขตุลีเอริสันเบย์เฮติยานี่นาว่าจูป้ากุลีนาเลยว่าจูวอร์กุจิซามอโตเรนตุลีเป็นยังบอกเลยเนาะซึ่งมาอีช่วงพงยืกูสาวก็ไปเป้ารุ่นเชื้อรูหายเตียจอเลยเป็นยังว่าชุดซ่อรุ่นแต่นอเทียซ่อเก๋ใจและหมดแล้วมงเชียปูดว่าชื่อมาแล้วจะมั่วจะปอเท่าเนอะจำเบย์โชว์เจเจียรออีคออย่าลืมที่มุดชอตัวนึงที่รุ่นเบย์มาตุนเตอร์เทียตัวว่าชื่อปอรงก็หมดแล้วมงเชียย่อจอว่าชื่อรู้ตัวเจย่าก็ชอตัวหรือตัวรู้เราก็ยังหมดชุดเตอร์เลยก็ยังจูดก้าละหมดชอตัวกระดุมเป็นกูซื้อเทียย่อให้เตียว่าชื่อว่าตัวชีก็หมดแล้วมึงเชียจะได้เกลี่ยเกลี่ยใจแล้วมึงเชียเราเชื่อแล้วหมดแล้วเชื่อปุโรว่าชื่อเราเชื่อม้วนชาจะหมดแล้วปุโรว่าจึงชาเชื่อเตยมาเรื่องการหมดชาเจวจงเกินกงเดาว่าชื่อสรุนเดาเชื่อเขียตาตาปุโรเป้เตียชื่อจะนั่งอิสเซยิงจูว่าชื่อสาวหรือยอดจอหอสังเลวีเนาะแล้วยิ่งเป้าจงให้เตียแล้วยังจูวอดิจารอดิจาอย่าลืมที่วัดเท่าแล้วงานมุตรเขาจนได้เจริญตัวตาชีว่าชื่อเมื่อตัวปอชิตาชีเราขอหนึ่งงานมุตรชาเจวว่าชื่อลูกหื้อฉีเมื่อปุ่มพอเราชื่อว่าชื่อว่าเขาเฉยย้อนเดิมอย่าได้สัวโจเราอย่าจุ่มว่ารัวคีเราตัวปอเท่าว่ายังงานมุตรเลยมงเชียงเดิมเราชื่อเหตุเดียร์เราชาเชียปุโรว่าชื่อทว่าชื่อราศีปุโรเสด็จเราอย่าจุ่มย่อชื่อเรื่องเดิมเขาเจ้าเดิมสุนทีเต้มาไปปอนจะเราชื่อเดิมก็เติมเต้มาเรียนแต่หมู่ยันแล้วจึงน้อยชื่นรอจึงน้อยในอวดจั่วหมู่เต่าเก๋เจ็ดแสนตัวเดียวหนึ่งย่านเย็นเทียบว่าชื่นลงในเตี้ยรูท้อหายันเชียร์ต่อจึงน้อยได้ชีเจริญเจริญจู้ตัวเต่าหัวหล่อซื้อก็มันจะก้าวรู้ชื่อเหาจีเยสุตัวตู่เชียร์เฉาตัวนงเข้าลีเด็กพักกังเราชื่อเด่นต้อวอดท้ายช้าจงเกินกงเดอตนตัวเทเฉาตีนกับหัวเต่ามาเป้ปอนจีจอเตียแล้วจะเก๋หมูจัวว่าจีเถาอุ้ยว่าเกินเกาหลียาจีมงแต่ปอเทล้อมหมูจัวว่าจีเจว่าจียิ่งจีมลงเตลูทอแต่ว่าจียิ่งตัวแล้วปอเจซื่อเลยเวลาคอเราอยู่เก๋อยู่ใจที่จีมงตรงนี้ว่าจีหายแต่ชีเป้ว่าจีเจ้าจีเยสุหล่อเขาลุ้นเตี้ยเต้นอจีเยสุหล่อขี้เก๋ดอกเป้เถาจีเยสุตัวตูเชียนจอเราตัวนงเกาหลีเคลียตัวเตียได้เต้าในตนตัวเคลียแต่ว่าจีตกขี้เก๋ดอกเป้เจ็บปอนเนตสีนั่งเราลัวเป้ปอลิมูจัวตัวว่าจูจิตาเปียมูโตอีสิงเต้เฉอจิตาเปียมูจัวปอเธอรอที่มูโตซื้อในหุ่นนอนในจ้องเล่นตัวตุยิ่งถอตัวว่าจูจิตาในยาจัวเปียซื้อเตี้ยถอโตแต่ฉันเต้าโจว่าจูโตชีเปียซื้อนออัวว่าจูเตี้ยเข้าลุยตัวในปอเตี้ยว่าจูรอเป็นย่อเทียกันในมลงว่าจูดูหลุดเลยจ้าแต่ชิซาคาลีนอในตัวชอมโตในรุ่มเบในเตี้ยหมดเลยมงเชียสเกลมงเชียจะเอ็กคอว่าจูยมลงในเตี้ยหลุดถออย่าไปปองจิตซ้อนย่าลงแต่ปองตัวฉื่อเชียเคลียปูโรเปียเตียจันเจงเตลูทอนั่งกอดเตมงเชียชอบมองแต่ว่าจื้อว่าจื้อเศร้าเชียโรเปียเตลูทออย่าเวเนนอว่าจื้อเศร้าเตียเคลียปูโรเปียเป้าเตียเท่าสักคาลีกามุนชอตัวนุ่มเบียเตียในหมดเลยมงเชียเลยว่าจะในปอว่าจื้ออีตัวตู้จีคาลีเองเราเสริมเดือดชาสีรุ่งเลยมงเชียเนี่ยได้
到撒哈里伯听到都知道撒哈里帮书听出来更高哩。但是都知系第一个就唱出来，祝贺话主应我地和撒哈里妥的撒哈林唱的，也撒哈林唱差不了。也唱过莫米多米尼斯，也是侬那个撒克也不罗贝一点，个老的家来了，我住路个，好老人带侬那个讨教个黑路西亚来救主耶稣，个接个都跟着我住时，唔让我转道路，撒克利用伊亚的高的古贝石头，但是好伊亚俄罗古撒就通我就走路去一点，二年前头个要能见见，点个唔让我转道路，点王个路能，这里我就走路错个。这么一好我能得有妥当的。我撒个被小我的内容里的波罗瓦之。但是让这越是越老幼我的被人家带出去叫声。也一让出生更高波罗高的古碑。哎瓦之不能多了多天比如操持比如自搞被一名周身专之越是老周之越是干隆之越是路。但是弄了个老的撒卡雷泰也得三百了瓦之路个也讨着个黑路西啊。老就让真知耶稣，我只要是一个，我把之后路一夜的我就信个，老是是老唱个，老是没人到了，要真的高我都接我这都是谁个他知耶稣，让人两年是那么来一当的。